তো লাইভ দেখরা, ওয়ার্ল্ডর সব মাইনষে সব জাগাত তনে দেখরা। তো আপনার পরিচয়টা একটা দিবা নি? আমরা জানি আপনি একজন চেয়ারম্যান। আমার পরিচয় অইলো, আমি 5 নম্বর গোয়ালাবাজার ইউনিয়ন পরিষদর চেয়ারম্যান। আমার নাম অইলো আতাউর রহমান মানিক। আমি বিগত নির্বাচনো, বিগত 5 বছরও ছিলাম, এই আবারও 5 বছর নির্বাচিত হয়ে এসেছি। আমি সবাইকে, আমার গোয়ালাবাজারবাসীর পক্ষ থেকে সবাইকে ঈদের শুভেচ্ছা এবং অভিনন্দন জানাচ্ছি, প্রবাসী যারা আছেন প্রত্যেককে। এবং আমি জানি আমাদের এই এলাকা প্রবাসিত এলাকা এবং অনেক প্রচুর বাজার হাট মানুষে করতেছে, প্রবাসীরা সাহায্য সহযোগিতা, এতে আমি আমার গোয়ালাবাজার ইউনিয়নবাসীর পক্ষ থেকে আমি তাদেরকে আন্তরিক অভিনন্দন এবং ধন্যবাদ জানাই। এবারকুর বেচাকিনা সম্বন্ধে কিছু কইবা নি? অত্যন্ত ভালো, আমাদের বাজার সুশৃঙ্খলভাবে আপনার খরিদ বিক্রি হয়েছে এবং আমার গোয়ালাবাজারের ব্যবসায়ী প্রত্যেকেই খুশি এবং ক্রেতারাও খুশি, বিক্রেতারাও খুশি। ঈদ উপলক্ষে আমরার ভিউয়ার অকলরে কিবা গোয়ালাবাজার ইউনিয়নর মানষরে কিছু কইবা নি আপনি? গোয়ালাবাজারের মানুষ হইলো আমার হৃদয়ের স্পন্দন। আমি গোয়ালাবাজারের মানুষই আমাকে ভালোবাসে, আমি গোয়ালাবাজারের মানুষকে ভালোবাসি। আমি সবাইকে ঈদ মুবারক। তো thank you আপনারে, আপনে আমরারে ইন্টারভিউ দিচ্ছেন। আসলে আমি খালি আপনার নাম শুনছি, বাট আমি আপনারে দেখছি না সরাসরি, কারণ আমার বাড়ি হইল উসমানপুর ইউনিয়ন। তো আপনারে অনেক অনেক ধন্যবাদ। Thank you. সালাম আলাইকুম আফা। একটা ফেসবুক চ্যানেল, মানষে দেখরা, তো কিতা কিনছেন ঈদর কাপড় আপনে? সেট কিনছি। সেট কিনছেন? তো ইবার ঈদর মার্কেট কিলা লাগের আফা? ভালা লাগে ভাই। ভালা লাগে। কিনা, মানে অখন ইবার দাম কম নি কাপড়র, ইতা মনে করেন? জি না ভাই, দাম কিছু কম না, বেশি। বেশি? বাংলাদেশ। তো ক্যামেরাটা, আমরা অখন আমরা খালাম্মার ইন্টারভিউ লইমু সেইটা। খালাম্মা, ইবার কিতা কিতা কিনছেন গো আপনে? আমরা তো হুরুতারে কাপড় চোপড় দিলাম কিছু কিনিয়া। বুঝছি। বুঝছো নি, ফুয়ারে ফুরিরে নিজে আর পারছি না কিনতাম, কিনছি। বুঝছি। তো ইবার কিতা কেনা বেচা, কাপড়র দাম কম না বেশি মনে করইন? কাপড়র দাম কমও না, বেশিও না। বুঝছি। তো আমরা খালাম্মার লগে, তো কিতা কিনছেন চাচা ইবার ঈদো? তো কিছু কাপড় চোপড় কিনছি রে বাবা, আগে। তো ইবারকুর ঈদ কিলা যারতে চাচা? মোটামুটি ভালা। ওবা মাতউক্কা চাচা, সকলে দেখরা। তো কিনাকাটা কিতা কিতা করলা? কিনাকাটা তো লইলাম, শাড়ি লইলাম, বুঝছি। লইলাম। আর দাম কিতা, কিলা মনে করেন? মোটামুটি ভালা আছে। ভালা আছে। তো আপনে দেশর বাইরে কেউ আছইন নি, তারারে ঈদ মুবারক দিবা নি? ও, দেশর বাইরে যারা আছে, সবরে ঈদ মুবারক জানাই, শুভেচ্ছা জানাই, সবরে দীর্ঘায়ু কামনা করি। Thank you চাচা। আর আপনারেও সিলেট টু লন্ডন পেজর পক্ষ তনে ঈদ মুবারক। আচ্ছা। ভালা থাকবা। ধন্যবাদ সকল ভাই। তো সিলেট to London page তনে আপনে যে মানষর সিকিউরিটি দিরা, বাজারর নিরাপত্তা দিরার লাগিয়া সিলেট to London page তনে অনেক অনেক ধন্যবাদ। তো চাচা, ঈদর কাপড় কিনছইন নি আপনে? না। কি এখনো কিনছইন না নি? না। কেনে? কিনতা না নি চাচা? লইমু না নি বাবা, লইতাম অইবো তো, তৌফিকে যা দিয়ে তো। জি। তো আপনে যে কষ্ট করার লাগি সিলেট to London page তনে আপনারে অনেক অনেক ধন্যবাদ। দেখউক্কা, একটা জুতার দোকানো আইছি। সালাম আলাইকুম আফা। ভালা আছইন নি? আমরা একটা চ্যানেল তনে আইছি, বুঝছইন না নি? তো দেখরা, কিতা কিনছইন গো আফা ইবার ঈদো? কিনছি না এখনো। কিতা কিতা? ও, আইছি জুতা কিনা। জুতা, আর কিতা কিতা কিনার প্রোগ্রাম আছে আফা? পাঞ্জাবি কিনছি, লুঙ্গি কিনছি, আর এখন জুতা কিনছি। কিতা কিনলা গো আফা ইবার ঈদো? কাপড়, জুতা। তো ইবার ঈদ কিলা যায়? ও, কিনছি। বুঝছি না। কাপড় জুতা কিনছি। কিনছইন নি? তে ঈদ মুবারক, লন্ডন কিবা মিডল ইস্ট কিবা ওয়ার্ল্ডর কুনু দেশো থাকলে ঈদ মুবারক দিবা নি আপনার কেউরে? আপনার কেউ আছইন নি বারা? তো আফায় আসলে শরমাইরা, তো আমরা একজন ভাইসাব, আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা। তুমি তো ভালা? সিলেট to London page তনে আপনারে অনেক অনেক ধন্যবাদ। ইবার ঈদ কেনাকাটা কিলা যার? ভালা চলের, অলতা ভালা অর। তো কিতা কিতা কিনলা আপনে? ও তো কাপড় পাইতেন তুলে কাপড় কিনলাম। ভাই, আপনার নামটা কিতা? আমার নাম জয়নাল। ও, জয়নাল, চিনছি আপনারে। তো সিলেট to London page তনে আপনে সম্ভবত আমরার ভিউয়ার, প্রায় সময় আপনার সিলেট টু লন্ডন আপনে দেখইন, না, আমি দেখি, দেখি, দেখি। দেখি, দেখইন, আমি দেখছি, আপনে দেখইন। তো আপনার লাগি কিতা কিনলা তে? আমার লাগি কুনতা কিনছি না, কেনে? বাচ্চাইন্তর লাগি কিনছি, ফ্যামিলির লাগি কিনছি। যারা আমরা বিয়া করিলাই, আসলে আমরা ঈদ ছাড়ে জো করিলাই, আমরা স্যাক্রিফাইস মনে করি, আমরা বাচ্চাইন খুশি থাকলে। মনে চায় না, বাচ্চাইন খুশি থাকলে মনে হয় নিজেও খুশি। নিজে খুশি, বাচ্চায় পিন্দিলে মনে করি আমরা খুশি। তা অনেক অনেক ধন্যবাদ আপনারে। আমরা সিলেট টু লন্ডনর পেজ দেওয়ার লাগি, আর অগ্রিম ঈদ মুবারক আপনারে। ঠিক আছে, তোমারও ধন্যবাদ, তোমার সুন্দর সুন্দর জিনিস তুলিয়া দেওয়ার কারণে তোমারও ধন্যবাদ। Thank you. খুব ভালো লাগে। আর আউক্কা, আমরা অখন যাইমু অন্যদিকে। অউ যে চ্যানেল, ইটা লন্ডনর ওয়ার্ল্ডর মানষে দেখরা। ও, আচ্ছা। সকলে দেখরা, উজ্জ্বলেও দেখবো সিলেট টু লন্ডন, আচ্ছা, আচ্ছা। কিবা সকলে দেখরা। তো ইবার ঈদর অবস্থা কিতা? ঈদর অবস্থা তো ভালা আছে। বুঝছি। তো কেউরে ঈদ মুবারক দিতায় নি? ও, দিলাইছি তো, বহুততা দিলাম। আর কিতা দিতাম, আরো লইছি নাতিনর লাগি। বুঝছি। আসসালামু আলাইকুম ভাই। আপনার নামটা কিতা? জুয়েল আহমেদ ভাই। জুয়েল। তো ঈদর কিনা কিতা করিলছইন নি ভাই? ভাই, করছি ভাই, আমি আগের দিন করছি, এখন আমার ভাইরে লইয়া আইছি। কিতা কিতা কিনলে? তো প্যান্ট শার্ট কিনছি ভাই। বুঝছি। তো ইবার ঈদর বাজার কিলা যার তে? বাজার ভাই, মধ্যবিত্ত ফ্যামিলির পুরুষ আমি, বুঝতাম অইবো। খুব কষ্টেও যার, ধান বান খাইলছে ভাই, ভাই, বুঝরায় তো, আর লন্ডন থাকি টেকা পয়সা বাজেট কমি গেছে ইবায়। তো খালাম্মা, ঈদর বাজার আইছইন না কিতা? কিতা কিনছইন? কাপড় চোপড় কিনছি, কপড় তো ইটা একটা চ্যানেল আকি না, ওয়ার্ল্ডর মাইনষে দেখরা, বুঝছইন না নি? তো ঈদর লাগি কিতা কিনছইন খালাম্মা? তো কাপড় চোপড় কেনাকাটা করছি। আর কিতা, ঈদ কিলা যার তে? ভালা অইছে। তো ইবার কিতা, আর কাপড় কিনলা না নি? কাপড় কিনছি, কাপড় আনছি। বুঝছি। তো ইবার দাম কম না বেশি মনে করইন? মোটামুটি অন্য বছর তুলনায় ভালা আছে। বুঝছি। তো আসলে সব জোরও ধান ফানিয়া নয়, মানুষ আর একটু কষ্টর মধ্যে আছইন। তো আপনার বিদেশ কেউ থাকলে ঈদ মুবারক দিবা নি? বিদেশ আছইন, কে আছইন? স্বামী আছইন। কোন দেশো আছইন তাইন? সৌদি আরব। তে তানরে ঈদ মুবারক দিবা নি? তাইন দেখতেও পারইন আমরার চ্যানেল। আর লন্ডন আছে, আমার মেয়ে আছে, মেয়ের জামাই আছে। লন্ডন কোন জাগাত থাকইন? জাগার নাম কিতা সঠিক মনে নাই আমার। বুঝছি, তো আপনারে অনেক অনেক ধন্যবাদ। তান কোন চাচা, একটা অইলো Facebook channel Sylhet to London. তো ওয়ার্ল্ডর সকলে দেখরা, তো আপনার অবস্থা কিতা, ঈদ কিলা যার তে? না, খুব ভালা আছে। কিতা কিতা কিনছেন? কিনছি তো বাজার, শপিং টপিং করছি তো সব তো। বুঝছি। তো সকলে খালি মান্দা মান্দা কইরা। মান্দা তো বাজার, মান্দা তো বুঝি না, মান্দা অওয়ার কারণটা কিতা? মান্দা তো বাজারর তো পরিস্থিতি ভালা নায় তো, বাজার তো অন্য সময় হামলা গুল্লা অইছিল, নাহলে কি অইতো, মানুষ বাজারো কম উঠে। বুঝছি। তো আপনার দেশর বাইরে কেউ থাকলে ঈদ মুবারক দিবা নি? ওই, আছে তোমার বাচ্চা কাচ্চা সব তো। তারারে ঈদ মুবারক কই দিবা নি? ঈদ মুবারক, হয়, হয়। ঈদ মুবারক। Thank you চাচা, আমরার টাইম ভালা লাগে। কিতা কিনলা ইবার ঈদো? তো কিনছি ড্রেস, শাড়ি। তো ইবার দাম কিলা মনে করইন আপনে? দাম তো ঠিক আছে, একটু বেশি আর কি। বেশি। তো এমনে কিতা কিতা কিনলা তে আপনে? তো ড্রেস কিনছি, আজকে কিনছি বিছনার ড্রেস আর সিট কাপড়। সিট কাপড় কিনছেন। তো এটা একটা সিলেট to London page, ওয়ার্ল্ডর সকলে দেখরা। তো আপনার বাইরা দেশো, মিডল ইস্ট কিবা লন্ডন, ইউরোপ কেউ থাকলে ঈদ মুবারক দিতা পারবা। নাইলে ঈদ মুবারক কই দিও। ঈদ মুবারক। ইবার কিতা কিনলা তে ঈদো? কিনছি লেহেঙ্গা শাড়ি। বুঝছি। ইবার ঈদ কিলা যার তে? জি, ভালা যার। ইবার মনে করইন নি দাম বেশি, অনেক কইরা যে ইবার দাম বেশি, মনে করইন নি দাম বেশি? জি, দাম বেশি। দাম বেশি। তো কিতা কিতা কিনলা তে? জি, শাড়ি তিনটা কিনছি আর বাচ্চার লাগি সেট। বুঝছি। তে আমরা সিলেট টু লন্ডনর পক্ষ থাকি আপনারে অনেক অনেক ধন্যবাদ আর অগ্রিম ঈদ মুবারক। জি, জি।